ข้อยเห็นคลิปคลิปหนึ่งแล้วเกิดไอเดียปิ๊งเลยพี่น้อง ไปเบิ่งครับว่าเพิ่นเฮ็ดหยัง หลังจากที่เห็นมาแล้ว ไอเดียหยังพี่น้อง สะเดาะกลอนแม่นบ่ นี่กระปุกออมสินครับพี่น้อง ของแม่บ้าน ในเมื่อเฮาเบิ่งแล้วเกิดมัก เฮาก็มาลองเบิ่งซั้นแหล้วพี่น้อง ว่าสิสะเดาะได้บ่ เบิ่งเด้อครับ มา แนวที่ใช้คือแหนบพี่น้อง ง่ายๆเลย เห็นเพิ่นเฮ็ดคือง่ายคักแท้ คือบ่เป็นคือว่าเนาะ เรียบร้อยพี่น้อง เรียบร้อย เสร็จข้อย หวานเจี๊ยบ มาเบิ่งกัน Oh no! 25 ตังค์ บ่คุ้มเลย โจรคือข้อย กะน้องๆหนูๆ อย่าไปหาเฮ็ดตามเด้อครับเด้อ อันนี้เป็นแค่คลิปเฮฮา เบิ่งเพื่อความสนุกเท่านั้นครับผม ขอบคุณครับสำหรับการรับชม ถ้ามักก็ฝากกดไลค์ กดแชร์ แล้วก็กดติดตามเป็นกำลังใจให้อ้ายบาสอินดี้นำเด้อครับเด้อ ก็ขอบคุณครับ